আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti channel. আমি ফয়সল আপনারার লগে জয়েন অইলাম লন্ডন বাটারসি হেলিপোর্ট থাকি। ওই দেখউক্কা helicopter landing or. মাশাআল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। সো, বাটারসি হেলিপোর্ট, ওই দেখউক্কা, বাতাস দের, খুব বেশি বাতাস দের। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। বাটারসি হেলিপোর্ট। সাউন্ডটা হুনা যায়নি একটু জানাইবা, প্লিজ। মাশাআল্লাহ। আমি ফয়সল আপনারার লগে জয়েন অইলাম লন্ডন বাটারসি হেলিপোর্ট থাকি। আমার সাউন্ড হুনা যায়নি একটু জানাইবা, প্লিজ। কে কুনান থাকি দেখরা একটু জানাইবা, ইনশাআল্লাহ। দেখউক্কা আপনারা লন্ডন হেলিপোর্ট একবারে সিটির ভিতরে, বুঝছইন নি? সো বেসিক্যালি আপনারার লগে শেয়ার করার লাগি। ও দেখউক্কা কন্ট্রোল সেন্টার। ইটা অইলো গিয়া লন্ডন সিটির ভিতরে, একবারে সিটির ভিতরে, অইলো control tower. So in থাকি flight take off করে। আমি কামো আছলাম সারাদিন, আমার করেদি যে বিল্ডিং দেখরা আপনারা, আমি অউ বিল্ডিংও কামো আছলাম, অউ বিল্ডিংও কামো আছলাম। অখনকু বারইছি আমি, বারইয়া কই আপনারার লগে একটু শেয়ার করি। সাউন্ডটা হুনা যায়নি, প্লিজ একটু জানাইবা। রিভার টেমসর একবারে হেলিপোর্ট, ওই দেখউক্কা। আমার কুনু ভাই বইন যদি একটু জানাইলাও প্লিজ, আমার সাউন্ডটা হুনা যায়নি। দেখউক্কা আপনারা। সুবহানাল্লাহ। ওই দেখউক্কা, রিভার টেমস ইটা। রিভার টেমসর মাঝে ওই মাত্র হেলিকপ্টার আইয়া ল্যান্ডিং করছে, হেলিপোর্ট, বাটারসি। সুবহানাল্লাহ, আলহামদুলিল্লাহ। খুব বাতাস দের, বুঝছইন নি? সো আমারে একটু জানাইবা প্লিজ, আপনারা। দেখউক্কা গাঙ্গর পারো যেন মানুষ থাকইন। সুবহানাল্লাহ। ওই দেখইন বোট অকল, ইতা বোট অকলর মাঝে মানুষ কিন্তু থাকইন, রাইট? সুবহানাল্লাহ, ওই দেখইন বোট অকল। সো কে কুনান থাকি দেখরা একটু জানাইবা প্লিজ, দেখউক্কা আপনারা। সাউন্ড ক্লিয়ার আছে, সুয়েল মিয়া ভাই, thank you Suel মিয়া ভাই। কুনান থাকি দেখরা সুয়েল মিয়া ভাই একটু জানাইবা প্লিজ, ইনশাআল্লাহ। আমি আছি লন্ডন বাটারসি হেলিপোর্ট, আর একটা আইতো পারে অখন, দেখা যাউক কিতা অয়। ও আমার উপরেদি যাইরো বিমান, ও গিয়া হিথ্রো লামবো গিয়া। ওই ধরনের বিমান, ও যাইরো তাইন গিয়া হিথ্রো লামবা অখনকু, বুঝছো নি? সো আমি কামো আছলাম। ভাই ক্লিয়ার শোনা যাচ্ছে, thank you MD Munna, thank you very much. আমি কামো আছলাম, তো কাম থাকি আমি বারইছি, আমার কাম শেষ অইযিবো। মানে আমার কাম শেষ, আমার কলিগে এখনো কররা। সো বেসিক্যালি, হয়তো আপনারার লগে হেলিপোর্টটা শেয়ার করি, একবারে আমার অফিসর লগে লাগাই লাগে এই বিল্ডিংটা, বুঝছইন নি? সো ইনোর মাঝে সকাল থাকি আমি দেখছি, আমি সকাল 7টাত আইছি কামো, হেলিকপ্টার এখন পর্যন্ত মনে হয় 10টা থাকি 12টা ল্যান্ডিং অইছে। এই কিতা বার্মানজি, ও thank you Suel মিয়া ভাই, thank you বার্মানজি থাকি লগে থাকার লাগি। আমি আছি বাটারসি, সো দেখতা পাররা আপনারা ইনো হেলিপোর্ট যেটা। হাই মইনুল হক ভাই, hi, thank you very much লগে জয়েন অওয়ার লাগি। সো রিভার ব্যাংকর মাঝে আমি আছি বর্তমানে, একবারে বাটারসি হেলিপোর্টর সামনে। তো তারার মানে ইনো ফেন্স দেওয়া আছে, ইনো একবারে ইনো যাওয়া যাইতো নায়। তো এই হেলিপোর্টর মাঝে মানে অনেকগুলা এই হেলিকপ্টার ল্যান্ডিং করে। সকাল থাকি আমি দেখছি অনেকগুলা হেলিকপ্টার ল্যান্ডিং অইছে, বুঝছো নি? সো দেখা যাউক, আপনারারে টেক অফও দেখাইতাম পারি ইনশাআল্লাহ। বাট আমি বেশি সময় থাকতাম না, কারণ অইলো গিয়া, আমার কাম শেষ অইযিবো। সো বেসিক্যালি, এই হেলিপোর্টর মাঝে 15 মিনিটর বেশি রাখতো পারতো না হেলিকপ্টার, কারণ 15 মিনিটর উপরে, 16 মিনিট গেলে, ও আরোকটা যার আমার উপরে দিয়া, দেখাই আরোকটা, এগু কই যার, ওই তো আরোকটা যার, এগু ঘুরি আইবো নি না কিতা, ওই তো আরোকটা যাইবো, রাইট? ওই তো বিমান আর plane. So basically 15 মিনিটর উপরে তারা পার্কিং করিয়া রাখতা পারতা নায়। ও যেটা ল্যান্ডিং করছে, এটা 15 মিনিটর ভিতরে যাইতে গিয়ে, নাইলে I think 300 pound মনে হয় তারার parking charge. So 15 মিনিটর ভিতরে তাইন আরবার টেক অফ করতে অইবো, বুঝছো নি? সো দেখা যাউক, আপনারারে আমি দেখাইতাম পারি ইনশাআল্লাহ তার টেক অফটা। ভাই, আমি কুনান থাকি দেখরা ভাই? কমেন্টটা কই গেল? একজন ভাইয়ে কমেন্ট, সিলেট থাকি মনে অয় দেখরা মনে অয়। বার্মেঞ্জি থাকি, সিলেট থাকি, ওই তো আমরার মনু নদী, সুরমা নদী, দেখরানি? কত সুন্দর, বিউটিফুল। ওকে, ওই দেখউক্কা, সুন্দর সুন্দর বিল্ডিং অকল। আর বেসিক্যালি মেইন উদ্দেশ্য যেটা অইলো গিয়া যেন আপনারারে হেলিকপ্টার, হেলিপোর্ট দেখানির লাগি। মানে সকালে অনেকগুলা হেলিকপ্টার ল্যান্ডিং অইছে, আমি কাম করতাম পারছি না, কারণ একবারে মানে এই আমার অফিসর লগে লাগাই, বুঝছো নি? অখন বারোই আইলাম, কই দেখি কয়টা বারোয়, অখন দেখা যায় বেশি নাই, বুঝছো নি? ওকে, সিলেট থাকি দেখরা এমডি মুন্না ভাই, ওকে। ওই দেখউক্কা, ইনোর মাঝে অনেকগুলা নৌকা দেখরানি, ইনো নৌকাত মানুষ থাকইন, বুঝছো নি? মানুষর বাড়ি ঘর তারার ইনোর মাঝে। ওকে, সো ওই দেখউক্কা আপনারা যারা চিনরা, ইটা অইলো গিয়া বার্মেঞ্জি, আর আমি কামো আছলাম, ও বলি আমি কামো আছলাম সারাদিন সকাল 7টা থাকি, ও আমার অফিস শুনতেই শেষ করছি, শেষ করিয়া বারইছি, বারইয়া মুজিবুর রহমান কুইন্স পার্ক থাকি, খুব সুন্দর লাগছে মুজিবুর রহমান ভাই, thank you. Queen's park থাকি, thank you Mujibur রহমান ভাই, লগে থাকার লাগি। সো যে বাতাস দের, বুঝছো নি? নর্মালি মানে মোটামুটি অনেকগুলা হেলিকপ্টার ল্যান্ড অইছে, তো 10টা থাকি 12টা আমি দেখছি ল্যান্ড অইছে। অখন একটা এইমাত্র ল্যান্ডিং করছে, ইটা অবশ্য মোটামুটি টেক অফ করিলিবো, আর বেশি সময় থাকতো পারতো না, কারণ 15 মিনিট বাদে তারা, মানে 15 মিনিটর ভিতরে তারা টেক অফ করতে অইবো, আদারওয়াইজ, ওই দেখউক্কা, আপনারারে বোট একটা দেখাই, ওই দেখউক্কা বোট একটা, এরা কিতা করের, ওই দেখউক্কা নৌকা এখান আইছে, এরা কিতা করের, এরা সিকিউরিটি নি না কিতা? তারা নৌকা লইয়া চলের, ওই দেখউক্কা। রিভার টেমস একবারে হুকনা অখনকু। আল্লাহু আকবার। ওই দেখউক্কা। গাং একবারে হুকাই গেছে, ওই দেখউক্কা। আরবার আইবো পানি, ওই দেখরানি। রাইট? পানি খুয়াই থাকে পানি, অখনকু দেখো পানি খুয়াই গেছে। ওই দেখো। সুবহানাল্লাহ। সো বেসিক্যালি, দেখা যাউক, ওগু টেক অফ নি করিলায়, টেক অফ করিলে ইনশাআল্লাহ। আসসালামু আলাইকুম বিলাল আহমেদ। ওয়ালাইকুম সালাম। বিলাল আহমেদ ভাই, কুনান থাকি দেখরা, কুনান থাকি জয়েন অইছইন, একটু জানাইবা ইনশাআল্লাহ। দেখউক্কা, বাটারজি আমার করেদি, সুরমা নদী, রিভার টেমস, বুঝছো নি? সো অখনকু মানে পানি কম, কারণ ইনো তারা পানি কন্ট্রোল করে, সন্ধ্যার লগ লগ আরবার পানি আইবো, বুঝছো নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মিনহাজ ভাই, কিতা কররা, ভালা আছো নি? তুমি দেখছো নি হেলিকপ্টার ল্যান্ডিং অইতে, বুঝছো নি? যদি টেক অফ করে ইনশাআল্লাহ দেখাইমু আপনারারে। আর আমার কামও শেষ অই যাওয়ার কথা, বেশি সময় নাই, হয়তো আর এখন 5 মিনিট, 5 মিনিটর ভিতরে আমি যাইতাম গি অইবো, বুঝছো নি? সো খুব সুন্দর একটা দেখরানি আপনারা এই রিভার টেমসর পার থাকি। দেখউক্কা আপনারা এত সিকিউর, ওই দেখউক্কা, আমরার দেশো যেন খালি ফ্লাড অয়, ওই দেখউক্কা আপনারা ওয়াল দেখরানি, কি পরিমাণ সলিড ওয়াল, ওই দেখউক্কা কতখান সলিড ওয়াল দিছে এর মাঝে, বুঝছো নি? তারা পানিরে খুব সুন্দর কন্ট্রোল করে। Nice, nice brother, thank you. Minhaj ভাই, thank you very much. ওই দেখউক্কা আমার, ইনো আরো তারা বাক্কা সময় ধরি তারা অপেক্ষাত আছিল যে helicopter take off করতো। আল্লাহু আকবার। সো ইটাও গাঙ্গর পারও, বুঝছো নি? ওই দেখউক্কা, মনু নদীর পার, এম্বাঙ্কমেন্ট আর কি, বুঝছো নি? ইবায়দিয়া আমি যেবায়দি ফেসিং কররাম অখন কুইনর মাঝে, বাটারসি ব্রিজ, এর বাদে আপনে ওবায় একবারে সেন্ট্রাল লন্ডন যাইতা পারবা। আলহামদুলিল্লাহ, ভালা আছি ভাই। ওয়ালাইকুম সালাম, আলহামদুলিল্লাহ, দোয়া করবা ইনশাআল্লাহ। দেখউক্কা আপনারা বাটারসি ব্রিজ, ওই লগে হেলিপোর্ট, ওই লগে কন্ট্রোল সেন্টার তারার। এই যে হেলিপোর্ট, ইটা মানে একবারে সেন্ট্রাল লন্ডনর ভিতরে, মানে সেন্ট্রাল লন্ডনর ভিতরে আর কুনু হেলিপোর্ট নাই, বাটারসি হেলিপোর্ট। ইন থাকি একটা হেলিকপ্টার, ইনা মানে বড় লোক অকল যেরা, তারা মানে হেলিকপ্টার লইয়া যাইন। মানে ইন থাকি লুটন গেলে একবারে নিচেদি কম দামি যে হেলিকপ্টার যে বার অইলো গিয়া 2500 পাউন্ড, আর একবারে উপরেদি 6500 পাউন্ড পর্যন্ত আছে। সো সময় বাঁচানির লাগি, তারার পয়সার তো অভাব নাই। সো তারা মনো করো অন থাকি হেলিকপ্টার লইয়া, গাড়ি আইলো, আইয়া অন থাকি হেলিকপ্টার লইয়া তারা গেলোগি লুটন। ইপসুইচ আমি দেখছি 6500 পাউন্ড, বুঝছো নি? ওকে, ও আরোকটা হেলিকপ্টার আর দেখাই আপনারারে, ল্যান্ডিং করতো পারে, আরোকটা হেলিকপ্টার আইরো। একটু অপেক্ষা করউক্কা। আইরো আরোকটা, আরোকটা, কই রে? ও আরোকটা ল্যান্ডিং করের। 15 মিনিট আগে একটা ল্যান্ডিং করছে, ও আরোকটা আইরো অখন। দেখউক্কা আমরার হেলিকপ্টার। মানে এয়ারপোর্টর লাখান আর কি, রাইট? 15 মিনিট আগে একটা ল্যান্ডিং করছে, অখন আরোকটা হেলিকপ্টার আর। ওই দেখউক্কা আপনারা। ওই দেখউক্কা। আইওর, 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 মাশাআল্লাহ, দেখউক্কা হেলিকপ্টার। হেলিপোর্ট। ওকে। তুললে বড় লোক অকল। দেখিলাও, দেখিলাও, দেখিলাও। 15 মিনিট আগে একটা লামছে, অখন আরোকটা। ওই দেখো। ও, বাতাসও লাগি লামতে পারে না, খুব বেশি বাতাস। সুবহানাল্লাহ। Thank you. অনেক সুন্দর লাগের, thank you, মাশাআল্লাহ। ও 15 মিনিট আগে একটা লামছে, আর অখন আরোকটা ও লামলো ভাইয়া, বুঝছো নি? মানে ইটা অইলো গিয়া হেলিপোর্ট, এয়ারপোর্টর লাখান। 15 মিনিট পর পর একটা লামে, একটা উঠে, মানে একবারে লন্ডন সিটির ভিতরে, বুঝছো নি? তো ইন থাকি বড় লোক অকল আইবা, যাইবা, আইবা, যাইবা। একটা হেলিকপ্টার ভাড়া করিয়া তারা লইয়া গেলে একবারে কমসে কম 2500 পাউন্ড। আর অইলো গিয়া হেলিপ্যাড, মাশাআল্লাহ, ওই দেখরা। 15 মিনিটর ভিতরে দুইটা ল্যান্ডিং করছে। আসসালামু আলাইকুম, এমডি মুস্তাকিম আহমেদ। ওয়ালাইকুম সালাম ভাই, কেমন আছেন? আলহামদুলিল্লাহ ভাই, ভালা আছি। বুঝছো নি? তো আমি বর্তমানে অখন লন্ডনর বাটারসি হেলিপোর্টর মাঝে আছি। ও দেখউক্কা, আরোকটা হেলিকপ্টারে ল্যান্ডিং করছে। তো এরা যে ও যে ল্যান্ডিং করছইন নানি, এরা কিন্তু এই 15 মিনিটর ভিতরে তাইন তাইন যাইতে গিয়া, বাখান 16 মিনিট অইগেলে জরিমানা আইবো 300 পাউন্ড, বুঝছো নি? তো ইনো বেশি সময় রাখতা পারতা নায়, তাইন তাইন রওনা দিলাইতে অইবা। একজন লামবা, আরকজন উঠবা, একজন লামবা, আরকজন উঠবা। একবারে সিটির ভিতরে, বুঝছো নি? সো বেসিক্যালি এই 15-20 মিনিটর ভিতরে দুইটা ল্যান্ডিং অইছে। মানে আমি সকাল 7টা থাকি, আমি তো কামো আছলাম, অনেক হেলিকপ্টার অকল ল্যান্ডিং অইছে। বাট এই 15 মিনিটর ভিতরে আমি ইনো বারাইয়া কই আপনারার লগে শেয়ার করমু, দুইটা হেলিকপ্টার ল্যান্ডিং করছে। ওই দেখরা নি helicopter, heliport, right? So কিলা লাগলো আপনারার গেছে, ভালা লাগছে নি, একটু জানাইবা ইনশাআল্লাহ। নরমালি তো আমরা অনো একটা, অনো একটা দেখি হেলিকপ্টার, বাট ইনোর মাঝে অইলো গিয়া মানে হেলিকপ্টারর এয়ারপোর্ট। ওই দেখউক্কা, কুন বড় লোক আইছইন, আল্লাহ মাবুদে জানইন। ওই দেখউক্কা, ইয়া, দেখা যার না। ওই তো, লামছইন ইয়া, চাইরজন। এই তো, তারার পয়সার অভাব নাই। ও আইয়া লামছে তারা, বুঝছো নি? ওই দেখরা নি। ওকে? মাশাআল্লাহ। মৌলভীবাজার থাকি বেলাল আহমেদ, মৌলভীবাজার থাকি, thank you ভাই, লগে থাকার লাগি। এমডি মুস্তাকিম আহমেদ, মৌলভীবাজার, বেলাল আহমেদ, জুড়ী থাকি, মৌলভীবাজার জুড়ী থাকি, thank you very much লগে থাকার লাগি। আমার কিন্তু সময় বেশি নাই আপনারার লগে, মানে আমি বেশি সময় থাকতাম পারতাম না, কারণ অইলো গিয়া আমি যাইতে গিয়া অইবো, বুঝছো নি? বাট ইনো অন্য সময়, অন্য কুনু একদিন, মানে, দেখাইমুনে আইয়া, ইনো কয়েক ঘন্টা যদি বই, তে দেখবা আপনারা, মানে, বিমানর লাখান একটা লামের একটা উঠের, একটা লামের একটা উঠের, বুঝছো নি? সো, আমি বিদায় নিমুগি আপনারার গেছ থাকি, বেশি সময় থাকতাম নায়। সকল ভালা থাকবা, ইনশাআল্লাহ। ওকে, আর দোয়া করবা। অন্য সময় অন্য কুনু লাইভো দেখা অইবো আপনারার লগে। ভালা থাকউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।